좀 최근에 살인 사건이라든지 그런 것을 보면은 층간소음에서도 배려가 많이 부족하지 않았나 싶습니다. 위에 올라가서 말을 해도 또 바뀌는 게 없으니까 또 관리실에 말해도 나 몰라를 하는 식으로 계속 되니까 어린애들 같은 경우에는 그런 배려에 대한 개념이 잘 안 잡혀 있으니까 부모님들이 좀 잘 잡아줘야 되고 아이들이 뛰어다니는 소리인데 문제는 그 소리 크기도 크긴데 시간대가 저녁 늦게 그러니까 그게 많이 괴로워서 만약에 그게 조절이 되면 문제가 되지 않는데 얘기를 해도 안 했다고 하고 뭐 이런 식으로 하게 되니까 더 문제가 되는 것 같습니다. 층간소음 자체가 그분에게는 그 자체만이 문제가 아니라 분노 조절이 안 돼서 그런 건데 그런 것들이 결국은 앞으로 가면서도 더 많이 발생할 것 같아요. 말소리라든지 이런 소리가 좀 잘 들리는 곳에 살고 있어서 좀 저녁마다 스트레스 받거든요. 새벽에 잠도 잘 못 자고 서로 배려하는 거 외에는 딱히 해결 방안은 없다고 생각해요.